ครับผม สวัสดีครับ ครับ เดี๋ยวรอนายก อบจ. เดี๋ยวท่านกำลังมาด้วยกัน ยาอุ่นเพชรพรากรค่ะ ครับ พร้อมกับท่านรองสำเริงม่วงสัง ครับ ท่านปลัดจังหวัดก็มา โอ้ย อ่อนซ้อนเลยฮะนี่เอา นายก ท่านนายก องค์การบริหารส่วนจังหวัด เขาบอกว่านายกไข่มุกนี่แน่นอนเลย นายกไข่มุกครับ ค่ะ แล้วก็ท่านนายอำเภอเมืองด้วยความเคารพเจ้าค่ะ ท่านวัฒนธรรมจังหวัด ท่านชัยกูรสกุลรัตน์ ท่านนวรัตน์กูรสกุลรัตน์ แม่เห็นสุราสุดตาบัดนี้ โอ้ย แต่สะออนเนี่ยบัดนี้เวทีนี่แม่ ค่ะ โอเคค่ะ นี่คือตามที่ดิฉันได้นำเรียนไปเมื่อสักครู่นะคะ ก่อนคนที่ 56 บ่ได้บอกเลขได้อนี่เด้อ บ่ได้บอกเลขค่ะ ขอเสียงปรบมือดังๆ ในอีแม่ค่ะ แล้วบัดนี้ผู้ยืนอยู่ข้างๆ ข้างพุ่นเด้อบัดนี้ ผู้ยืนอยู่ข้างๆ งามเจ้าค่ะ บัดนี้รอยับไปอีกเด้อ บัดนี้รออีกรอหนึ่งนั่น รอสูงๆ รอคักๆ นั่น ท่านรองผู้ว่าราชการจังหวัดกาฬสินธุ์ ท่านที่สอง ท่านปราชญา อุ่นเพชรวรากรค่ะ เราหันหน้ารอมาทางนี้ได้อบัดนี้ อันนี้รอคักคักพี่น้อง เพราะกะมาบ่ได้นี่พอเดือน แต่ว่าออกงานมื้อละสี่เทื่อ หกเทื่อ หกงาน ท่านรองผู้ว่าราชการจังหวัดกาฬสินธุ์ท่านที่สาม ท่านสำเริงม่วงสันค่ะพี่น้อง อ่อนซ้อนบ่ อ่อนซ้อน ยับมานี่จักหน่อยนี่ นี่ ยับมาทาง อันรองผู้ว่าหล่อๆ นี่ ท่านปลัดจังหวัดกาฬสินธุ์ ท่านธนพัฒน์ ณ ระนองค่ะ วันนี้ผู้ขายับมาทางอีกจักหน่อยนี่ ผู้สาวผู้เดียวนี่ ผู้งามๆ นี่พี่น้อง ขวัญใจพี่น้องประชาชนเด้นี่ คันบอกว่านายกไข่มุกนี่รู้จักเบิด คันว่าเฉลิมขวัญหล่อตระกูลนี่ โอ้ ผู้เดียวกันนี่ล่ะค่ะ นายกองค์การบริหารส่วนจังหวัดกาฬสินธุ์ค่ะ วันนี้ยับมาอีก เอายับมาตั้งคุณอีกจักหน่อยกัน ท่านนายอำเภอเมืองกาฬสินธุ์ค่ะพี่น้อง พี่น้องเห็นหน้าไหมนี่ ถามมาว่าท่านได้พอเดือนคือกันนะนี่ก็ได้ค่ะ ท่านสุเทพชัยวัฒน์นะพี่น้องเด้อ บ่แม่นสุเทพ หล่อสุดของอำเภอเมืองเรา แล้วก็ขยับไปนั่นหล่อคักๆ ว่าแท้มันโคตรหล่อของลูกเอื้อเกสรว่านั่น นั่นก็คือท่านวัฒนธรรมจังหวัดกาฬสินธุ์เจ้าของงาน ท่านขัตติยาชัยมณีค่ะ อันผู้ถือไม้เนี่ยนั่นยังบ่ได้เว้าเลย ถือไม้ไว้ค่ะ อันนี้ก็คือนายกสมาคมหมอลำกาฬสินธุ์เรา ท่านสิทธิพงษ์โทไข่สอน นี่ผู้หล่อๆ นี่ แต่ว่าบ่ต้องตกใจเด้อ มื้อนี้เอาเมียมานำ ท่านชัยสกุลรัตน์เจ้าค่ะ ท่านเห็นชื่อชัยอยู่ไสนี่ ฟ้าวกาเด้อ ฟ้าวกา อันนี้ผู้เดียวกัน ถืกใจแม่นบ่ ลงหยังกะยานั่นล่ะ อันนี้ผู้อยู่ข้างๆ ค่ะ มานำนี่ ท่าน สจ. นวรัตน์ คูสกุลรัตน์ค่ะ เอาเองเนาะ เอาผู้นี้แล้วเนาะ อันนี้ผู้หล่อๆ นี่ หล่อกว่าหมู่นี่ จบด็อกเตอร์มื้อวานนี่ค่ะพี่น้อง รับปริญญามื้อวานนี่ ดุษฎีบัณฑิต นั่นก็คือท่านนายกสมาคมส่งเสริมธุรกิจการท่องเที่ยวจังหวัดกาฬสินธุ์ ดร. วัชรพงษ์ ชาวสามทองค่ะ มาในนามสองนามเลยวันนี้ หนึ่ง สมาคมส่งเสริมธุรกิจการท่องเที่ยวกาฬสินธุ์ สอง สภาอุตสาหกรรมการท่องเที่ยวกาฬสินธุ์ และสาม เป็นประธานประชารัฐกาฬสินธุ์ค่ะ เนี่ยครับ แล้วไปบัดนี้ โอ้ย อ่อนซ้อนตำแหน่งเนาะ จะเป็นหลายตำแหน่ง อันนี้แห่งหล่อค่ะ แต่ว่า ว่ามื้อนี้บ่ให้ลำเด้อ มื้อนี้บ่ให้ลำ เพราะว่าหมอลำหลายค่ะมื้อนี้ เลยสิบ่ให้ลำค่ะ ท่านดอกเตอร์รณชิต พุทธลาค่ะ อดีตนายอำเภอเมืองกาฬสินธุ์ อดีตนายอำเภอคำม่วน อดีตนายอำเภอหนอง อันนี้ อ้ายอำนวยผล วาวแวว เดี๋ยวเนาะอ้ายเนาะ ประธานสภาวัฒนธรรมอำเภอดอนเจ้าค่ะ เนาะ แม่นอีหลี บ่ให้ไปไสจนกว่าเกษียณค่ะ แล้วก็ที่ยืนอยู่ข้างๆ ท่านนายกสมาคมค่ะ ได้กล่าวรายงานถึงวัตถุประสงค์ในการจัดงานครั้งนี้ ต่อท่านประธานในพิธี เรียนเชิญค่ะ ค่ะ อันค่ะ ของจังหวัดกาฬสินธุ์ ในนามคณะผู้จัดงาน ขอขอบพระคุณท่านผู้ว่าราชการจังหวัดกาฬสินธุ์เป็นอย่างสูง ที่กรุณาให้เกียรติมาเป็นประธานในพิธีการกุศล ตุ้มโฮมเฮืองฮุ่ง หมอลำเมืองกาฬสินธุ์ วันนี้ 11 โดยสำนักงานวัฒนธรรมจังหวัดกาฬสินธุ์ ซึ่งเป็นหน่วยงานในการส่งเสริมสนับสนุน ดูแลกับท่าน คันบ่มีเงินหมู่นี้ เพิ่นก็อยู่บ่ได้ครับ มื้อนี้ผู้ว่ากับท่านนายกก็สิมาซอยเพิ่นคือกันนะครับ บ่ได้ซอยน้อยก็ซอยหลาย ก็สิซอยเพิ่นอยู่ครับ หลังจากเปิดงานแล้วก็สิมอบให้เพิ่นอยู่นะครับ ผู้ละ 5,000 เนาะเฮาเนาะ ปีหน้าจะมอบใหม่ครับ ก็จะมอบสมทบทุนกันไปนะครับ อันนี้ก็ขอฝากโควิดแล้วก็อยู่นำกัน อันใดที่มันเฮ็ดให้เฮาม่วน เฮาก็ต้องม่วน เวลาเฮ็ดงานเฮาก็เฮ็ดงาน มื้อนี้พาพี่น้องมาม่วนนะครับ เพราะฉะนั้นม่วนนำกันเด้อพี่น้องเด้อ ก็ขอขอบคุณนะครับ ทางสมาคม แล้วก็ทางส่วนราชการ โดยเฉพาะท่านวัฒนธรรมจังหวัด แล้วก็ทีมงานนะครับ ที่ได้สนับสนุน โดยเฉพาะพี่น้องที่เข้ามาในมื้อนี้นะครับ บ่มีผู้ใดฟรีจักคนครับ ทำบุญนำกันเบิดทุกคนนะครับ ตบมือให้เจ้าของนะครับพี่น้องครับ นี่มันจั่งถืกใจผู้ว่าราชการจังหวัดกาฬสินธุ์ คนที่เท่าไหร่ครับ 56 เจ้าค่ะ 56 ครับ เลขงามนะครับ นะครับ เลขงามนะครับ วันนี้นะครับ ในเวลาจบแล้วผมก็ขอเปิดนะครับ การแสดงคอนเสิร์ตหมอลำการกุศล ตุ้มโฮมฮุ่งเฮือง หมอลำเมืองกาฬสินธุ์ ร่วมกับพี่น้อง ณ บัดนี้ครับ ขอเสียงปรบมือดังๆ นะคะ ผู้ว่าคะ มื้อนี้ผมเริ่มครับ หลังจากเปิดแล้ว มื้อนี้มาม่วนแม่นบ่ มาม่วนครับ มาม่วน เพราะฉะนั้นผู้ว่าสิบ่ได้ลงเวทีเด้ ผมฟ้อนครับ เดี๋ยวจะเอาแม่ ขอเว้าอีกก่อน มื้อนี้ผมพาพระเอกหมอลำมาสมัครคนใหม่นะครับ ผมว่า โอ้ พระเอกหมอลำติสนะ แม่นครับ แหม ขอเสียงปรบมือให้พระเอกหมอลำคนใหม่เลยค่ะ คนนี้นะครับ คนนี้ครับ โอ้ คนนี้เก่ง แต่งตัวเห็นไหมครับ การแต่งตัวของท่านรองปรัชญา อึดเป็นวรากรนะครับ ผมเห็นลงรถมา เฮ้ย เฮ้ย มันคือพระเอกหมอลำ ท่านวีรพงษ์กัน ที่พระเอกมาสมัครใหม่ว่าหน้าตาคุ้นๆ เลย เห็นไหมครับ เป็นไทยเสียมากก็ถือว่าเป็นวงศิลปินผู้ไทยครับ โอ้ย แม่ว่านะครับ เข้าธีมเลย นะครับ เข้าธีมเลยนะครับ เนี่ยว่า ค่ะ ผมนึกว่าจะมาเป็นศิลปินคนใหม่นะครับ ครับ ท่านวีรพงษ์ วงศ์ สุดยอดเลยค่ะ วงศ์ศิลป์เลยนะครับ ค่ะ นะครับ สุดยอดเนาะ โอกาสนี้ท่านเจ้านายค่ะ แม่ด้วยค่ะ ผู้ว่าพามาม่วนค่ะ ยืนเบิดค่ะ ผู้ใดบ่ยืนเป็นเบาหวาน ยกเว้นพระเท่านั้น ครับผม พิธีกรเฮากับมันบัดนี้ ขอลำก่อนสิลำเลยบัดนี้ กสิมอบก่อนมอบนั้นเป็นท่านหลวงพ่อพระครูโพธิ จันทคุณ 2,000 บาทค่ะพี่น้อง สาธุกันค่ะ สาธุ แล้วก็ท่านนายก อบจ.เฮา 5,000 บาทค่ะพี่น้อง แล้วเป็นผู้ข่าวเว้าหน่อยโพดบู เพื่ออะไรวะ นี่ครับ ตัว ท่านผู้ว่าสำเริง ม่วงสะกด ลืม เอากับปีต่อไปก็เนาะ ก็ต่อไปก็เนาะ เฮายืนอยู่นี่แล้วเนาะ ถ้าเอาเงินเนาะ มาเสียมารอแท้ ตัวมาพุงน้ำแท้ ก็นอนเราได้เป็นเสีย ครับ เสียจากเสรภูมิ จากเสรภูมิพุ่นแหม เป็นลูกชายพอดี จักหมื่นกว่าลูก มาหลายปีแล้ว จักหมื่นกว่าลูก เป็นเจ้าของ หมื่นหนึ่ง แม่น้ำ มาละ แม่น้ำเจ้าของ สวัสดีครับ ผมสวัสดีนะครับ พี่น้องชาวกาฬสินธุ์นะครับ กราบเรียนนะครับ ท่านผู้ว่านะครับ ค่ะ โต ผู้ว่าได้แนะนำ ครับผม ไม่เป็นไร ครับ นะครับ พ่อบ้านประธานเมืองสุขุสุขนนะครับ ค่ะ เนาะ ผมลุงชนะชัยครับ ผู้บริหารนะครับ บริษัทเกิดผลดีมาร์เก็ตติ้ง โอ้ทีละ นะครับ สมุนไพรตราพญาทิพย์นะครับ เป็นผู้นำเนาะพ่อเนาะ ทางด้านวัฒนธรรมนะครับ ก็คือนายกสมาคม นะครับ วัฒนธรรมหมอลำแม่นบ่พ่อ แม่นค่ะ ครับผมครับ มื้อนี้ก็มาแสดงความยินดีนำ แล้วก็ทางบริษัทนะครับ บริจาคสมทบนะครับ ให้กับสมาคมอีก 10,000 บาทครับพี่น้องครับ 10,000 นี่ล่ะ ครับผมครับ 50,000 นี่ก็เอาเด็ดมาแม่ โอ้ ปีหน้า ปีหน้าเนาะแม่เนาะ แม่นครับ ครับ ขอต้อนรับพี่น้องทางกาฬสินธุ์นะครับ ดูแลสุขภาพด้วยสมุนไพรตราพญาทิพย์ สาธุ เดี๋ยวค่ะ ปีหน้าสิมาร่วมนำอีกเนาะพ่อเนาะ ได้แน่นอนค่ะ นะครับ วันนี้ก็ขอแสดงความยินดีด้วย อย่าลืมกินนะ ครับ ขอบคุณครับ ลงเวทีได้เอาเงินให้ ครับ สิพาฟ้อน โอเคครับผมครับ โอ้ น้ำส้มสักพัน เอาหมื่นหนึ่งทีละ ครับ 10,000 บาทครับผม ขอเสียงปรบมือดังๆ ค่ะ อีกนักแม่ฟ้อน เป็นพี่น้องของเมือง บ่อนนี่ดำน้ำกระสุง เขียวชอุ่มมวลป่าไม้ อยู่แคมไกล หากฟังป่า มันหดเอาในใจพี่ ลานางเอ้ย โอ้ย คนงาม โอ้ย โอ้ย น้อง โอ้ย ขอบคุณสมาคมคือเก่า ลอย ขอเสียงหน่อย โอ้ย เด้อนะ ผมมาคนหน้าผู้หญิงกินเหล้า อย่ามามาสายตาเขาต้อง ห้ามได้เด้อ คนสวยนั่นน่ะคนตาจง กันตัดสิน ให้ดีที่ไปนะครับ ให้ดีที่ไปนะครับ พระคุณเจ้าพระไตร เรียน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 ให้คุณเจ้าพระไตร